สวัสดีค่ะ สวัสดีค่ะพี่น้อง ตอนนี้ติ๊กก็อยู่ในป่าแล้วเนาะค่ะเนาะ สิพาพี่น้องมาหาเห็ด หาเห็ดเผิ้งกันค่ะ กับเด็กน้อยกับพ่อใหญ่เนาะค่ะเนาะ แต่ว่าถ้าบ่มีเห็ดเผิ้งกะเห็ดใดก็เอาคือเก่าค่ะเนาะ ไปค่ะ ไปรอลุ้นนำกันค่ะ ว่าจะได้เจอบ่เนาะค่ะเนาะ ติ๊กมาเจอแล้วค่ะ อุ้ย ดอกอย่างสวยจ้ะ นี่ เอา คือมีดอกเดียว แว่ๆ อยู่นี่ อย่างสวยค่ะ จ้ะพี่น้อง มีอยู่ค่ะ มีอยู่ ดอกอย่างสวยจ้ะ แต่มีเป็นหย่อมๆ ค่ะ นี่ มีนางถาดมานำ มีอีกบ่ นี่ ดอกอย่างสวยเลยจ้ะ นี่ แต่ว่าหมู่บ่ใหญ่ค่ะพี่น้อง หมู่ไม่ใหญ่ แต่ดอกสวย โอ้ ดอกเห็ด ได้น้ำแล้วค่ะ ขึ้นเขาเด้อค่ะนี่ นี่เสียงรถปะคะ เสียงรถวิ่ง เดี๋ยวค่อยตัดขาเนาะค่ะ อึ๊บ อย่างสวย โอ้ ฮอยคนหรือฮอยสัตว์ย่างผ่าน แตกหมด โอ้ ข้างหน้าเฮาแม่นเห็ดอิหยังพี่น้อง เดี๋ยวไปเบิ่ง ปึ๊บ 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 ข้างหน้าเฮา ข้างหน้าเฮา ป่านี้มีเห็ดเผิ้งหวานเด้อจ้ะ แต่ว่าเฮาจะไปอีกป่าหนึ่งเนาะ เดี๋ยวนะ เอาเบิ่งกัน แม่นเห็ดหรือแม่นอิหยัง หรือแม่นหิน เห็ดหรือหิน หิน โอ้ย เอาแว่นตาเจ้าของดีตัวนี้ แว่นตาทัวร์ โอ้ นี่จ้ะ จุ่มนี่กำลังสิออก ดอกน้อยๆ กำลังตาฮัก นี่ โอ้ย แหย่กันนี่พี่น้องเอ้ย นี่ค่ะ ข้างล่างนี่เอาไว้นี่นะคะเนาะ ไป นี่เด้อจ้า ออกแล้วคือกัน นี่ ออกแถวข้างทางนี่ล่ะพี่น้องเอ้ย นี่ค่ะ อันนี้ สองดอกอยู่นี่ ถุงมือบ่ได้ใส่เด้อจ้ะเด้อ ลืมเอามา นี่ค่ะ มีดก็เอามาอยู่ แต่ยังไม่ได้ทำความสะอาด นี่อยู่นี่ อยู่นี่ โอ้ย แต่ฮอยมีคนมาเก็บแล้วนี่ค่ะ เห็นบ่ ฮอยมีคนมาเก็บไปแล้ว ดีว่าแม่น้องสาวคนใหญ่คักๆ ก็มักมาเก็บป่านี่ค่ะ มาเก็บเห็ดป่านี้ นี่ค่ะ แต่ว่าดอกยังน้อยอยู่เด้อพี่น้อง ดอกบ่ได้ใหญ่ปานใดค่ะ นี่ ที่ขอย่างเลาะเบิ่งกันนะคะเนาะ เห็นเหมือนเห็ดอะไรหมวกส้มๆ พี่น้อง ได้บ่นี่ ได้บ่ ได้บ่ โอ้ย ได้ค่ะ ได้ ได้ นั่น อย่างงาม ได้อยู่จ้า เอาไปก่อน เอาไปก่อน จ้ะ เห็นบ่พี่น้อง ยังค่อยๆ มาเก็บอีหลี เก็บไปเรียบร้อยแล้ว เฮามาไม่ทัน เหมือนเดิม เฮามาบ่ทันฮะเจ้า โอ้ เห็ดดำเริ่มออกแล้วค่ะนี่ เห็นแล้ว นี่จ้ะพี่น้อง เนี่ย ดอก เห็นบ่ มีคนมาเก็บอีหลี เนี่ย เหลือแต่ดอกน้อยๆ ไว้ให้เฮา เพิ่นเหลือดอกน้อยๆ ไว้ให้เฮาค่ะ ดอกใหญ่เพิ่นเอาไปหมดแล้ว เนี่ย ฮอยเก็บ เล็มขี้เก่าเพิ่นจ้ะ อึ๊บ โอ้ย อยู่ใต้ไม้พี่น้องเอ้ย ชุบ เล็มขี้เก่าเอา ถ้าได้มาเนาะค่ะเนาะ นี่ อยากให้มาฮอยเพิ่นเก็บ โอ้ นี่ข้างล่างพี่น้อง ตับ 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 ตับน้อยๆ อันนี้ก็น้อยอยู่ นี่เห็ดหนังไก่ นี่จ้ะ หนังไก่ดอกหนึ่ง กำลังตะฮัก ดอกหนึ่ง มันปูดอกหนึ่ง ห่วย บ้านนี้ก็มีหม่องละดอกสองดอกพี่น้อง นี่จ้ะพี่น้อง ว้าย มาบ่ทันเขาเจ้าอีกคือเก่าค่ะนี่ โอ้ เอาหั่นนะ เก็บ ผู้ใดคือมาเลาะก่อนติเนาะ โอ้ นี่เห็ดดำพี่น้อง เห็ดดำเรามาแล้วจ้า เพีย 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 โอ้ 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 นี่ มาแล้ว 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 มีอีกไหม มีอีกไหม เฮ้ย เห็ดดำ เฮ้ย พี่คะ เห็ดดำ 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 เอ้า ไม้แทงตูด นั่งต่อพี่น้องเอ้ย ต่อบักใหญ่ มึงดูล่ะ โอ้ นั่นแม่นของหายคัก เห็ดมะนาว ดำปื้อลือเลย เห็ดบักนาว เห็ดมันปูดอกน้อยๆอยู่พี่น้องเอ้ย ดอกน้อยๆอยู่ค่ะ เลือกเอาคือเก่า แต่ว่ามันก็เลือกเอาคือกัน เห็นบ่นี่ ฮอยเพิ่นเก็บ เพิ่นเลือกเอาดอกที่มันใหญ่ไปคือกันเนาะ เอาไปผัด เอาไปผัด ดอกนี่นะคะแซ่บดีว่ะ ผัดกำลังแซ่บ ว้าย เก็บเห็ดบ่มันเลยค่ะมื้อนี้ คิดว่าสิมาพ้อจึ่งผึ้งอยู่ ป่าทางนี่ ขนาดว่าอยู่ใกล้ถนนเลยค่ะ ยังดอกบ่ใหญ่เลย มาเก็บ เราแบบ พี่น้องบอกให้ติไปเบิ่งป่าหิมะ โอ้ พี่น้องเอ้ย มันสิออกแล้วบ่ ขนาดอยู่นี่มันยังบ่ใหญ่เนาะ จะเฮ็ดอีหยังพี่น้อง โอ้ เห็ดเผิ่งค่ะ เห็ดเผิ่ง เห็นบ่ แม่นแต่เน่า เห็ดเผิ่งค่ะ พ่อใหญ่ก็เด็กน้อยเล่นอยู่ข้างล่างค่ะ สวนเด็กเล่น นี่พาพี่น้องมาเลาะ วันนี้ได้ไม่เยอะจ้ะ เจอดอกบ่ค่อยใหญ่พี่น้อง เก็บไปเลย เก็บไปเลย อุ๊บ ถ้ามันดอกใหญ่นี่ค่ะ โอ้ย เรียกหุยๆ เนี่ย โอ้ย พี่น้องจ๊ะ เมื่อยคัก โอ้ย โอ้ นี่เด้ โอ้ จุ่มบักใหญ่เลยค่ะ อ้า ดูสิบ่พอ โอ้ย เมื่อย เศร้าแหบๆเลยติ ฮะ ย่างขึ้นเขาเด้อค่ะ ป๊าด ดอกเห็ด แค่นี้ก็ชื่นใจแล้วพี่น้องเอ้ย โอ้ ได้ยินเสียงเศร้าเลยเด้อค่ะเด้อ เข้าหลังบ้านหลานพ่อใหญ่ คิดว่าเพิ่นได้ออกได้นี่ค่ะ เพียพี่น้อง อุ๊ย แอบอยู่ แอบอยู่ ขาสวย สวยงาม เซาเฮ็ดเสียงดังเลยค่ะ อึ๊บ จักหน่อยเอาไว้คือเก่า อุ้ย พ้ออีกแล้ว พ้ออีกแล้ว พ้ออีกพี่น้อง เดี๋ยว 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 อึ๊บ เดี๋ยวพาไปต่อ พาไปต่อ ว้าย คือบ่เซาให้แม่พี่น้องบัดนี้ หลายเด้อเนี่ยค่ะ ที่มาคนเดียว พ่อใหญ่ พ่อใหญ่เบิ่งเด็กน้อยค่ะ อุ๊บ ที่เห็นอยู่ข้างหน้านี่ค่ะ อู้ พี่น้องเอ้ย พี่น้อง ป่าแห้งๆ เราคิดว่าจะบ่มีค่ะ อุ้ย เรามีอยู่เด้อ พุ่นน่ะเด้อ ป่าจะแห้งเราก็มีให้เฮาเก็บอยู่ เก็บแปลงเลยเด้อค่ะ อยู่ใต้ฮากไม้พี่น้องเอ้ย ข้างหน้า ข้างหน้า บุ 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 ปาทหารพรานอะลูก อันนี้ ไป เพียค่ะ เห็นบ่ เรามีความสามารถเด้อค่ะ ปีนอยู่ อันเทิงโน่นนี่ ความสามารถจริงๆ โอ้ย ฝนบ่ตก อากาศยามมื้อแลงหนาว เย็น สายมาฮ้อน แดดค่ะ แดดเปรี้ยงๆ เลยจ้ะ นี่ แต่มันก็มีความชุ่มอยู่ใต้หญ้ามอสนี่ค่ะ ถ้าผู้ใด อุ้ย พี่น้องเอ๋ย พี่น้องเอ๋ย เรานึกว่ามีแค่นี้ เดี๋ยว ถ้าพี่น้องมักคลิปเก็บเห็ดของติ๊กอะ รัวๆ เลยนะจ๊ะเด้อ กดไลค์ กดแชร์ กดติดตาม แบบรัวๆ กันเลย เราจะบ่ได้พลาดทุกช็อตของติ๊กเนาะค่ะเนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้าเด้อ นี่ พอมันเด้งปุ๊บ มันก็สิเตือนปั๊บ พี่น้องสิได้เข้ามาชมนะคะเนาะ จะบ่ได้พลาดกัน คลิปเก็บเห็ดของติ๊กแบบยาวๆ เดี๋ยวติ๊กเก็บอันนี้ ติ๊กพาไปเบิ่งอีหยัง พาไปเบิ่งอีหยังจักหน่อย โอ้โอ้ วันนี้เอาแบตสำรองมาสองก้อนนะจ๊ะ ถ้าหมดก็คือหมดกลับบ้านได้ค่ะ นี่เด้พี่น้อง เห็นบ่จ้า เห็นบ่ เห็นบ่พี่น้องเอ๋ย เข้าไปใกล้ๆ อุ๊ย หักเลยเด้อจ้าเด้อ จักหน่อย ดึงออกมา อุ๊ย ไม้ตีตา โอ้ โอ้ ไม้ตีตา โอ้ย คือเป็นตะมุด ตะมุด ห้วยต้นมอส อยู่สูงแท้นางงาม เฮ้อ คือบ่ย้านตกลงมาแน่น่ะนะ โอ้ย พุ่นน่ะ สองนางงามนี่ค่ะ ต้นมอสอยู่ สองสามพุ่นละวะ ฟาด อันนั้นเขาเลยนะคะพี่น้อง พุ่นน่ะ เห็นบ่ เขาเด้อค่ะ สองนางนี่เป็นมาตัดมอสอยู่นี่ มันดูล่ะ ต้องความสะอาดบ้านคือเก่าล่ะค่ะ อึ๊บ อุ๊ย อุ๊ย อันนี้ก็เอาไว้ ไปหาไปต่อเฮา นี่เด้อจ้ะ เจ้าตัดต้นไม้พี่น้อง มึงห้อยอีหยังมาเตะ สะแต่ทราย โอ้ย เกือบมันบ่เจอ โอ้ย เซาแหบๆ เก็บแล้วก็สิลงไปแล้วค่ะ ขาสั่นแล้ว มีแค่นี้นะ สาขึ้นมาตั้งสูง เห็ดแม่ อู้ พี้เด้พี่น้อง พี้ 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 อุ้ย อิหยังมาเก็บไว้ คือดีแท้ โอ้ เดี๋ยวเรามาเก็บไว้ค่ะ ว่าถ้าเจ้าเก็บไว้ได้นี่ค่ะ ถ้าเจ้าบ่เอาไปเนาะ เจ้าขึ้นมาเก็บแล้วค่ะ เอ้ย ตีเอ้ย เซาแหบๆ เลยบัด ดอกน้อยก็เก็บเอาตัวเนาะ ได้ขึ้นมาแล้ว สูงกระดอก พี้ พี้ค่ะ เห็ดอะไร อ๋อ เห็ดอันนี้ ได้อยู่ ที่มาพ้อเห็ด เห็ดดำจ้ะ ก็ยังดีที่มาพ้อเห็ดดำอยู่เนาะ หน่อยหนึ่งก็เอาค่ะพี่น้อง อันนี้นะ จุ่มหนึ่ง โอ้ ไม่ดึกมา ไม่ดึกมาติ โอ้ย คันทะเลนละ เห็ดมันปู มีจุดละดอกสองดอก บ่มันเลยค่ะ พี่น้อง ไป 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 อุ้ย พี่น้อง สิมาพ้อเห็ด โอ้ย เห็ดแกะ แม่นบ่ นี่ค่ะ เห็ดแกะ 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 เป็นแถวเลยจ้า นี่เป็นขบวนเลยพี่น้อง ที่เก็บเลยค่ะ เก็บเลย เก็บเลย อุ้ย ดีนะที่เรามาทางนี้ ฮะ โอ้ เราดูเราจะพี่น้อง ที่จะเลือกเอาเนาะค่ะเนาะ อันไหนที่มันอ่อน มันแก่เราก็สิบ่เอาไปค่ะ ป๊าด มาเด้อขวัญเอ้ย ขวัญตีเอ้ย ที่ว่ามันอีหยังขาวๆ ย่างมาเบิ่งสิเลยค่ะ นั่นคือเห็ดแกะ นี่ค่ะ มันจะขึ้นเป็นเวิ้งแบบนี้ เห็ดแกะ เห็ดหนังแกะ ไม่ใช่เห็ดหนังไก่นะจ๊ะ เห็ดหนังไก่มันจะมีไต เป็นไตๆ นะคะเนาะ เป็นน้ำหนาม ที่เอามีดตัดเอาดีกว่าพี่น้อง มัน แต่ละมีดดี ไม่หาบ่พอมันเท่านี้ ย่ำสิใส่ เดี๋ยวแป๊บนึงเด้อค่ะ ติดตัดเอาเลยเนาะ มันติดดินโพดค่ะ เอา มีดกะสั้นๆ ตันคาเจ้าของ นี่ได้มาแล้วจ้ะ ไป ตัดต่อ ตัดต่อ นี่ อึ๊บ ต้องสิย่างกลับเด้อค่ะ เมื่อกี้ เป็นย่างลงมาทางนี้พอดี ตัวเฒ่าก็มีค่ะ ตัวใดมันขึ้นก่อน มันก็เฒ่าก่อนเนาะพี่น้องเนาะ มันก็บ่เอาค่ะ อันนี้ยังอยู่ ยังละเอาะอยู่ ละเอาะละอ่อนอยู่ กล้องถ้าบ่อันนี้ก็โทษได้หลายพี่น้องเลย ตั้งก็บ่ได้ค่ะ กล้องก็ได้ ขาสั่น ขาเหี่ยน อึ๊บ เอาเก็บพี่น้องว่ะ ทำเพื่อพัฒนาอยู่หั่นล่ะ จ้ะ เต็มตะกร้าพอดี ลงไปหาพ่อใหญ่ เต็มตะกร้าพอดี งัด งัด งัดขึ้นมา อันนี้มาใส่หมู่มัน อึ๊บ อึ๊บ มีถุงปุ๋ยอยู่เด้อจ้ะ นี่ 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 จุ่มหนึ่ง เอา จุ่มนี่คือเป็นจังซี่ มันอันเนี้ย ถุงปุ๋ยเราก็มีเด้อจ้ะ ถ้ามันมีอีกเนาะ เราเตรียมพร้อมค่ะมื้อนี้ เอาฮอดถุงปุ๋ยมาพี่น้อง อันนี้เป็นจังใด อยากเฒ่าบ่ โอเคได้อยู่ เอา สู้น้อยๆ ก็น้อยใจแท้ เอ้ย มีด ไป เดี๋ยวพี่น้อง เอ้ย เป็นจังใด เป็นจังใด ตะมุตะมิเลย เป็นจังใดบัด เอาเพิ่นเกิดกับเห็ดน้ำหมากค่ะ เต็มอัดยัดพี่น้อง เบิ่งดูล่ะ กาหน่อยสิ อันนี้อยากเฒ่าพี่น้อง อันนี้อยากเฒ่า เลือกเอาจ้ะ เฒ่าแล้วบ่เอา ปะค่ะปะ เดินนำหน้า เดินหน้ากันต่อ เดี๋ยวลืมมีดบ่เมื่อกี้ บ่ลืมเนาะ ไปจ้ะ จุ่มหนึ่ง เห็นบ่ โดนเตะปางงาง มีอยู่ มีอยู่ เห็ดมันปู แต่ตรงที่พญาพอไว้หลายค่ะ มันหาบ่เจอแล้วพี่น้อง มันอันนั้นแล้ว หญ้าท่วมแล้ว เตะเก็บตื่นลงไปแล้วค่ะ เราก็ได้มาเต็มแล้วนะคะเนาะ ตะกร้าพอดี ชุบ เนาะ นี่เป็นเผิ้งหวานบ่คะ ถ้าเป็นเผิ้งหัวส้ม เนี่ย เผิ้งส้มค่ะ เฒ่าแล้ว จ้ะพี่น้องนะคะ ที่ได้มาเนาะค่ะเนาะ ที่ก็จะขอตัวกลับบ้านก่อนนะคะเนาะ บ่มีหม่องใส่แล้ว มีอยู่ค่ะข้างหลัง มีเป้อยู่ค่ะใบหนึ่งเนาะ จ้ะ เฮาก็จะไปแล้วค่ะ กลับแล้วเมื่อยแล้วนะคะเนาะ ไปจ้ะ คลิปนี้ที่ขอตัวลาไปก่อนนะคะ พบกันคลิปหน้าค่ะ สวัสดีค่ะ บ๊ายบาย